햄스터입니다. 제가 오늘은 아이스버그 무편집 영상을 찾아서 한번 해보도록 녹음을 한번 해서 음성 편집을 한번 해보도록 하겠습니다. 아까 보셨다시피 짱구 잠옷 그림이었어요. 그다음에 되게 하늘하늘한 슬라임이어서 되게 색깔도 예쁘고 좋네요. 그다음에 저는 파스텔 톤은 안 좋아하지만 제가 짱구 덕후고 짱구 잠옷이 그려져 있었기 때문에 되게 신기하고 좋았어요. 저는 아직 쉐이빙 폼을 못 샀기 때문에 아직 좀 비싸더라고요. 그래서 못 샀기 때문에 아직까지는 아이스버그 슬라임을 아이스버그 슬라임을 못 만들었는데 이 영상을 보고 약간 좀 자극을 받아서 꼭 만들어 보고 싶어요. 콕콕이도 진짜 좋고요. 잘 늘어나고 약간 버터 슬라임 같네요. 제가 음성 편집을 한 게 122가 음성 편집 해달라고 해서 음성 편집으로 하고 있고요. 되게 이쁘네요. 영상 자체가 이쁘고 컬도 굉장히 좋아요. 이분 이름이 뭐였지? 제가 존경하는 분인데 이름을 제가 약간 가끔씩 까먹거든요. 근데 그 영컬이 너무 좋아가지고 안 쓸 수가 없었고요. 아이스버그 슬라임 편집 영상이라 되게 색달라서 한번 써봤어요. 이런 아이스버그 슬라임도 있구나 라는 걸 알기 위해 이렇게 써봤고요. 제가 출처나 링크, 제목이나 설명에 달아놓을 테니 가서 꼭 많이 구독 눌러주시고 많이 사용해주시면 저야 감사합니다. 지금 제 햄스터 쪽으로 가고 있는데 햄스터가 진짜 좋아요. 저는 햄스터를 키우고 있으니까 햄스터 영상도 많이 올리도록 하겠습니다. 이제 거의 끝나가네요, 여러분. 구독, 좋아요 많이 눌러주시고 뜰 영상도 기대해주세요. 그럼 안녕.